హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గాన్వి క్రియేషన్స్ బై గోదావరి అమ్మాయి. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నాను. ఈరోజు వీడియో ఏంటంటే ఫ్లోరల్ ప్రింట్ క్లాత్తో ప్రిన్సెస్ కట్ డ్రెస్ చూపించబోతున్నానండి. అది బోట్ నెక్తో. ఈరోజు కటింగ్ చూపిస్తాను, రేపటి వీడియోలో స్టిచ్చింగ్ చూపిస్తానండి. చాలా సింపుల్ కటింగ్. అందుకంటే ముందు మీలో ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియోస్ నచ్చితే కనుక లైక్ చేసి షేర్ చేయండి. ఇది 2 మీటర్స్ క్లాత్ తీసుకున్నానండి. దీనికోసం లైనింగ్ కూడా నేను 2 మీటర్స్ తీసుకున్నాను. కాటన్ లైనింగ్ తీసుకున్నాను. దీన్ని తడిపి ఆరేసిన తర్వాత స్టిచ్ చేసుకోవాలండి. నేను దీన్ని వాష్ చేసాను, కాటన్ కాబట్టి సింక్ అవుతుంది. తర్వాత వాష్ చేసుకుంటే దీన్ని ఐరన్ చేసుకున్న తర్వాతే కటింగ్ చేసుకోవాలండి. ఎందుకంటే నుడతలుగా ఉంది కదా, మనకి కటింగ్ అన్నది నీట్గా రాదు. ఒకసారి వాష్ చేసిన తర్వాత క్లాత్ అనేది దగ్గరికి అయిపోయినట్టు ఉంటుందండి. సో దానికోసం మనం ఒకసారి ఐరన్ చేసుకున్న తర్వాత కటింగ్కి వీలుగా ఉంటుంది. నేనైతే ఐరన్ చేసుకున్నాను. చూసారు కదా, ఐరన్ చేసుకున్న క్లాత్కి వాష్ చేసిన క్లాత్కి చాలా డిఫరెన్స్ ఉంటుంది. మీకు ఇది కటింగ్ చాలా ఈజీ అవుతుందండి. సో నేనైతే దీన్ని వాష్ చేసిన తర్వాత ఐరన్ చేసేసుకున్నాను. ఇది 2 మీటర్స్ తీసుకున్నాను. ఇంకా మెయిన్ ఫ్యాబ్రిక్ 2 మీటర్స్ తీసుకున్నానండి. ఫస్ట్ లైనింగ్ క్లాత్ని కట్ చేద్దాం, తర్వాత మెయిన్ ఫ్యాబ్రిక్ని కట్ చేసుకుందాం అండి. నేను లైనింగ్ క్లాత్ని ఓపెన్ చేస్తున్నాను. ఇది 2 మీటర్స్ క్లాత్ కదండి. మామూలుగా అయితే 3/4 హ్యాండ్స్, ఎల్బో హ్యాండ్స్ కొంచెం కష్టం 2 మీటర్స్ క్లాత్తో. కానీ ఇప్పుడు ఎలా కట్ చేస్తానో నేను చూపిస్తాను చూడండి. ఇందులో ఫస్ట్ నేను అంచులు మనకి ఆపోజిట్లో మన బ్లౌజ్ పీస్కి ఎలా వేసుకుంటామో అలా వేసుకోవాలండి. డబుల్ ఫోల్డింగ్లో వేసుకున్నాను నేను. దాన్ని ఇంకొకసారి ఫోల్డ్ చేస్తున్నాను. అంటే మనకి 4 ఫోల్డింగ్స్ అవుతాయి కదా. డ్రెస్ ఫస్ట్ బాడీ పార్ట్ కట్ చేస్తున్నానండి. ఇదేంటంటే ప్రిన్సెస్ కట్ చేస్తూ మన అంబ్రిల్లా కట్ డ్రెస్సెస్ ఎలా అయితే కట్ చేసుకుంటాం, బాడీ సెపరేట్గా ఇంకా స్కర్ట్ పార్ట్ సెపరేట్గా, అలాగే ఇక్కడ నేను బాడీ సెపరేట్గా కట్ చేస్తాను, స్కర్ట్ పార్ట్ అనేది వేరే కట్ చేస్తానండి. మనం పంజాబీ డ్రెస్కి కట్స్ ఎలా పెట్టుకుంటాం సైడ్ అలా వస్తుంది. ఇక్కడ నేను బాడీ లూజ్ వచ్చేసి 12 ఇంచెస్ తీసుకుంటున్నాను. అలాగే పొడుగు వచ్చేసి 14 ఇంచెస్ ఆర్ 15 ఇంచెస్ తీసుకోవచ్చు. 14 ఇంచెస్ అయితే సరిపోతుందండి. 15 ఇంచెస్ అనుకో మరీ కిందకు వచ్చేస్తుంది. బ్లౌజ్ పీస్కి అలా అయితే మనం 15 ఇంచెస్ పెట్టుకోవచ్చు, కానీ బాడీ పార్ట్ కదండి, మరీ కిందకు వస్తే బాగోదు. సో అందుకని నేను 14 ఇంచెస్ పెట్టుకున్నాను. కిందేమో స్కర్ట్ పార్ట్, పైన బాడీ పార్ట్ కట్ చేస్తున్నాను. బాడీ పార్ట్ కోసం నేను ఇక్కడ 7.5 ఇంచెస్ తీసుకుంటున్నాను. షోల్డర్ ఇంకా నెక్ కలిపి. యాక్చువల్లీ నా షోల్డర్ వచ్చేసి 15 ఇంచెస్ ఉందండి. ఆ 15 ఇంచెస్లో హాఫ్ అంటే 7.5. 7.5లో నేను నెక్ వచ్చేసి 5 ఇంచెస్ తీసుకుంటున్నాను. అంటే ఎగ్జాక్ట్గా నాకు ఎంత నెక్ కావాలనేది చూపిస్తున్నానండి. బోట్ నెక్ తీసుకుంటున్నాను. ఇక్కడ 4.5 తీసుకుంటే సరిపోతుంది. నేను ఇక్కడ బకరం మీద ఎలా అయితే డ్రా చేస్తామో అది చూపిస్తున్నాను నేను. 7.5లో 5 ఇంచెస్ నెక్ తీసుకున్నాను, 2.5 ఏమో షోల్డరు. అలాగే ఫ్రంట్ డీప్ వచ్చేసి 2.5 అయితే సరిపోతుందండి. ఇక్కడ 3 ఇంచెస్ ఎందుకు చూపిస్తున్నానంటే బకరం మీద నేను 3 ఇంచెస్ డౌన్ తీసుకున్నాను, వెడల్పు వచ్చేసి 5 ఇంచెస్ తీసుకున్నానండి. మనం బకరం మీద అలా కట్ చేసుకుంటే ఎగ్జాక్ట్ కటింగ్ కట్ చేసుకున్నాం అనుకోండి, మనం ఎలా అయితే కట్ చేసుకున్నామో మనకి నెక్ అంతే వస్తుంది. మీరు ఇక్కడ బకరం వేసుకోవట్లేదు అనుకుంటే కనుక వెడల్పు 4.5 తీసుకోండి. ఫ్రంట్ మీకు 2.5 అంటే 2.5, 3 కావాలంటే 3 తీసుకోండి. సో ఇలా తీసుకున్న తర్వాత మిడిల్లో మనం ఇక్కడ రౌండ్ షేప్ రావడం కోసం కార్నర్లో నేను 1.5 ఇంచ్కి తీసుకుంటున్నానండి. సో ఇలా 1.5 ఇంచ్కి తీసుకుని మీరు హ్యాండ్తో కావాలంటే హ్యాండ్తో డ్రా చేసుకోవచ్చు. రౌండ్ షేప్ అన్నది చాలా సింపుల్గా చిన్న డాట్స్ పెట్టుకుంటే మీకు రౌండ్ షేప్ వచ్చేస్తుంది. అలా కాదు అనుకుంటే మీ దగ్గర స్కేల్ ఉందనుకోండి, 6 నెంబర్ ఆర్ 9 నెంబర్ స్కేల్ అంటారు దీన్ని. ఈ స్కేల్ ఉంటే కనుక ఇంకా ఈజీ అవుతుంది. ఇంకా డాట్స్ లేకపోయినా మీరు కార్నర్స్లో సరిగ్గా పెట్టుకుంటే, అంటే 1.5 డాట్ దగ్గరికి ఇంకా ఈ కార్నర్స్ దగ్గరికి పెట్టుకుంటే మీకు స్కేల్ అనేది ఈజీ అవుతుందండి. ఇప్పుడు స్కేల్ మీద కూడా డ్రా చేసి చూపిస్తున్నాను నేను. చూసారు కదా, రౌండ్ షేప్ అనేది చాలా నీట్గా వస్తుంది స్కేల్ ఉంటే. సో ఫ్రంట్ నెక్ వచ్చేసి ఇదండి. నేను ఇక్కడ నెక్కి బకరం వేసుకుందాం అనుకుంటున్నాను కదా, అందుకోసం ఇక్కడ నెక్ చూపించట్లేదు నేను. ఫ్రంట్ నెక్ కంటే కూడా ఒక 1/2 ఇంచ్ తక్కువగా తీసుకుంటాను బ్యాక్ సైడ్ నెక్. 2.5 తీసుకుని చిన్న డ్రాప్ పెట్టుకుందాం అనుకుంటున్నానండి. ఇక్కడ కట్ చేసుకుంటే మనకి ఇక్కడ బకరం వేసుకోవడానికి కుదరదు. నేను క్యాన్వాస్ షీట్ బకరం అంటే అది వేసుకుంటాను కాబట్టి ఇక్కడ కట్ చేయట్లేదు. మీకు ఎగ్జాంపుల్కి చూపిస్తున్నాను ఎలా డ్రా చేసుకోవాలి అన్నది. ఈ వీడియో కావాలంటే కనుక నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను, ఒకసారి చెక్ చేయండి. నెక్స్ట్ వచ్చేసి ఇక్కడ నేను ఆర్మ్ హోల్ తీసుకుంటున్నాను. ఆర్మ్ హోల్ డౌన్ వచ్చేసి 8 ఇంచెస్ తీసుకుంటున్నాను. 8 ఇంచెస్లో పైన ఒక 1/2 ఇంచ్ తగ్గించి తీసుకుంటున్నానండి. దాన్ని స్కేల్తో లైన్ డ్రా చేస్తున్నాను.
ఇక్కడ హాఫ్ ఇంచ్ తగ్గించి తీసుకున్న దాన్ని షోల్డర్ దగ్గరికి, నెక్ దగ్గరికి ఇలా క్రాస్ తీసుకోవాలి. అప్పుడు మీకు డ్రెస్ షోల్డర్ దగ్గర చాలా నీట్గా వస్తుంది, రెడీమేడ్ డ్రెస్కి వచ్చినట్టు. ఇలా స్క్వేర్ షేప్లో డ్రా చేసుకున్న తర్వాత 7.5లో మనం ఇక్కడ 3.5 తీసుకుంటున్నానండి. 3.5 తీసుకుని అక్కడి నుంచి మనం కర్వ్ షేప్ అనేది డ్రా చేసుకుందాం. ఇక్కడ ఆర్మ్ హోల్ లోతు వచ్చేసి 1 ఇంచ్ తీసుకుంటున్నాను నేను. మీకు కావాలంటే 1.5 ఇంచ్ కూడా తీసుకోవచ్చు. సో 1 ఇంచ్ అయితే సరిపోతుంది, 1 ఇంచ్ తీసుకున్నాను. ఇక్కడ నేను 34 సైజు డ్రెస్ చూపిస్తున్నానండి. దానికోసం 34/4 అంటే 8.5 వస్తుంది. 8.5 కొంచెం ఖర్చులు అవి ఉంటాయి కాబట్టి నేను ఒక హాఫ్ ఇంచ్ కలుపుకొని 9 ఇంచ్ పెడుతున్నాను. 9 ఇంచ్ పెట్టిన తర్వాత 2 ఇంచెస్ ఎక్స్ట్రా ఖర్చు పెడుతున్నాను. సైడ్ మనం కుట్లు వేసుకుంటాం కదండి, ఎప్పుడైనా కావాలంటే కుట్లు ఇప్పుకోవడానికి అలా 2 ఇంచెస్ లూజ్ పెట్టాను. ఇంకొకటి ఏంటంటే ఇక్కడ ప్రిన్సెస్ కట్ చేస్తున్నాం కాబట్టి ఒక హాఫ్ ఇంచ్ ఎక్స్ట్రా పెట్టాను. 8.5 9 ఇంచెస్ ఏమో లూజు, ఇంకా 2 ఇంచెస్ ఖర్చు, అటు సైడ్ ఒక హాఫ్ ఇంచ్ అనేది ఎక్స్ట్రా పెట్టుకున్నాను. ప్రిన్సెస్ కట్ చేస్తాం కదా, కటింగ్లో పోతుంది. నెక్స్ట్ ఇక్కడ కర్వ్ షేప్ అనేది డ్రా చేయాలండి. 3 డాట్స్ని కలుపుకుంటూ ఇక్కడ కూడా నేను స్కేల్ యూస్ చేస్తున్నాను. స్కేల్ యూస్ చేసి ఇలా డ్రా చేస్తే మనకి అక్కడ ఆర్మ్ హోల్ అన్నది ఈ విధంగా వస్తుంది. నెక్స్ట్ కింద 8.5 కింద తీసుకుంటున్నానండి. యాక్చువల్లీ 32 వచ్చింది. 32/4 అంటే 8 ఇంచెస్. 8.5 ఇంకా ప్లస్ 2 ఇంచెస్ ఖర్చు, ఇంకా హాఫ్ ఇంచ్ ఎక్స్ట్రా తీసుకున్నానండి. మీకు ఏమైనా డౌట్ ఉంటే కనుక కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి, లేకపోతే వీడియోని మళ్ళీ ఒకసారి చూసారంటే మీకు క్లియర్గా అర్థమవుతుంది. సో కింద ఒక 1 ఇంచ్ ఎక్స్ట్రా 1 ఇంచ్ కింద నుంచి డ్రా చేసుకుని దాన్ని ఈ విధంగా క్రాస్ తీసుకోవాలండి. అప్పుడు మీకు ఇక్కడ షేప్ అనేది పర్ఫెక్ట్గా వస్తుంది. కింద నుంచి 5 ఇంచెస్ దగ్గర నుంచి క్రాస్ అనేది తీసుకుంటే బాగా వస్తుంది. నెక్స్ట్ వచ్చేసి ఇక్కడ ఆర్మ్ లోతు తీసుకోవాలండి. ఫ్రంట్ నెక్ దగ్గర ఫ్రంట్ ఆర్మ్ హోల్ అనేది కొంచెం లోతు తీసుకుంటాం కదా, అది కూడా తీసుకున్నాను. నెక్స్ట్ నేను ఇక్కడ ప్రిన్సెస్ కట్ చేద్దాం అనుకుంటున్నాను కదండి, దానికోసం ఫోల్డింగ్ దగ్గర నుంచి 4 ఇంచెస్కి మార్క్ చేసుకోవాలి. చూసారు కదా, ఫోల్డింగ్ దగ్గర నుంచి 4 ఇంచెస్కి మార్క్ చేసుకున్న తర్వాత మళ్ళీ కింద నుంచి పైకి 4 ఇంచెస్కి మార్క్ చేసుకోవాలండి. మార్క్ చేసుకుని కింద ఒక 1 ఇంచ్ అంటే అటు హాఫ్ ఇంచు ఇటు హాఫ్ ఇంచు వచ్చేటట్టు చూసుకుని ఇలా కింద డాట్స్ పెట్టుకోవాలి. తర్వాత ఎక్కడైతే పైకి 4 ఇంచెస్కి మార్క్ చేసామో అక్కడ వరకు దీన్ని మనం బ్లౌజెస్కి డాట్స్ ఎలా పెట్టుకుంటాం ఆ విధంగా ఇలా టెంపుల్ షేప్ వచ్చేటట్టు డ్రా చేసుకోవాలండి. ఈ ఎక్స్ట్రా ఉన్న మధ్యలో క్లాత్ని కట్ చేసేస్తాం మనం ప్రిన్సెస్ కట్కి. తర్వాత ఆర్మ్ హోల్ దగ్గర 5.5కి ఒక మార్కింగ్ చేసుకుని ఇక్కడ 4 ఇంచెస్ దగ్గర నుంచి 5.5కి ఈ విధంగా క్రాస్గా మనం మార్కింగ్ చేసుకోవాలి. దీన్ని ప్రిన్సెస్ కట్ అంటారండి. చాలా నీట్గా వస్తుంది మీకు. ఈ విధంగా కట్ చేసేస్తున్నాను నేను డ్రా చేసిన దాన్ని. ఇక్కడ ఫ్రంట్ బ్యాక్ రెండు వచ్చేస్తాయండి. మనం ఫస్ట్ బ్యాక్ నెక్ కట్ చేసేసుకోవాలి. తర్వాత ఈ ఆర్మ్ డౌన్ అన్నది ఇంకా ప్రిన్సెస్ కట్ అనేది కట్ చేసుకోవాలి. ముందు ఇక్కడ ఎలా అయితే డ్రా చేసామో అలా కట్ చేసేస్తున్నాను నేను. నెక్ అయితే కట్ చేసుకోవట్లేదండి, ఎందుకంటే ఇక్కడ నేను క్యాన్వాస్ షీట్ వేసుకుంటాను, దానికోసం నెక్ కట్ చేసుకోవట్లేదు. కింద క్రాస్ తీసేసుకుంటున్నాను. ఇప్పుడు దేనికి దానికి సెపరేట్ చేసేసుకోవచ్చు అండి. ఫ్రంట్కి ఫ్రంట్, బ్యాక్ సెపరేట్ చేసేసుకోవచ్చు. ఇది వచ్చేసి బ్యాక్ నెక్, ఇది వచ్చేసి ఫ్రంట్ వచ్చేసి ఇక్కడ నేను ప్రిన్సెస్ కట్ చేద్దాం అనుకుంటున్నాను కదా, సో దానికోసం నేను ఇది కట్ చేసేస్తున్నానండి. ఈ విధంగా పై వరకు కట్ చేసేసుకోవాలి. ఇక్కడ ఆర్మ్ డౌన్ ఉంది కదండి, దానికోసం ఈ విధంగా సైడ్ నుంచి తీసేసుకుంటే సరిపోతుంది. ఇలా వస్తుందండి. ఇక్కడ 4 ఇంచెస్కి ఒక మార్కింగ్ చేసుకున్నారనుకోండి, మీకు కుట్టేటప్పుడు ఈజీ అవుతుంది. ఈ విధంగా మనకి ప్రిన్సెస్ కట్ అనేది రెడీ అయిపోయింది. సైడ్ నేను హాఫ్ ఇంచ్ ఎందుకు ఎక్స్ట్రా ఖర్చు పెట్టుకున్నానంటే ఇలా లోపలికి ఫోల్డ్ చేసి కుట్టినప్పుడు ఆ ఖర్చు అనేది ఇక్కడ మనకి పోతుందండి, అందుకోసం హాఫ్ ఇంచ్ ఎక్స్ట్రా ఖర్చు పెట్టుకున్నాను నేను. సో ఇక్కడ మనకి పై బాడీ పార్ట్ అయిపోయింది. ఇక్కడ స్కర్ట్ పార్ట్ కట్ చేయాలి. ఇటు సైడ్ మిగిలిన క్లాత్లో హ్యాండ్స్ తీస్తానండి. మనకి 3/4 హ్యాండ్స్ అయితే రావు, పొట్టి హ్యాండ్స్ అంటే చిన్న చేతులు వస్తాయి. కాకపోతే 3/4 కావాలంటే ఇక్కడ ఉన్న రెండు కూడా జాయింట్ చేసుకుని కుట్టు వేసుకున్న తర్వాత హ్యాండ్స్ అనేవి తీసుకోవాలి. నేను అక్కడ హ్యాండ్స్ తీసుకుంటాను. నెక్స్ట్ ఇక్కడ వచ్చేసి స్కర్ట్ పార్ట్ తీస్తానండి. దానికోసం పైన హెచ్చు దగ్గులుగా ఉన్నాయి, ఫోల్డింగ్స్ అన్నవి సమానంగా లేదు, అందుకోసం ఒక స్ట్రైట్ లైన్ డ్రా చేసుకున్నాను.
నెక్స్ట్ ఇంకొక స్ట్రైట్ లైన్ డ్రా చేస్తున్నానండి, 1/2 ఇంచ్ ఖర్చు ఉంచుకోవడానికి. అంటే పైన స్కర్ట్ పార్ట్ని అటాచ్ చేస్తాం కదా దానికోసం. సో చూసారు కదా ఈ విధంగా వస్తుంది పైన బాడీ పార్ట్కి, అందుకోసం ఎక్స్ట్రా అన్నది మార్కింగ్ చేసుకున్నాను. ఇక్కడ పైన ఖర్చు అనేది కట్ చేసేసుకోండి, అంటే సరిగ్గా లేదు కదా క్లాత్, సమానంగా కట్ చేసుకున్న తర్వాత ఇప్పుడు మీకు మార్కింగ్ చూపిస్తాను. ఇక్కడ మనం డ్రెస్సెస్కి 14 ఇంచెస్ దగ్గర ఒక మార్కింగ్, అలాగే 21 ఇంచెస్ దగ్గర ఒక మార్కింగ్ చేసుకుంటాం కదండి. సేమ్ అలాగే 21 ఇంచెస్ దగ్గర పైన బాడీ పార్ట్ పెట్టిన తర్వాత 21 ఇంచెస్ దగ్గర ఒక మార్కింగ్ పెట్టుకున్నాను. ఇక్కడ పొడవు వచ్చేసి 38 ఇంచెస్ తీసుకుంటున్నానండి. ఆ తర్వాత మెయిన్ ఫ్యాబ్రిక్ చూపిస్తాను నేను. 21 ఇంచెస్ దగ్గర తీసుకుంటున్నాను, 11 ఇంచెస్ పైనుంచి ఇలా స్ట్రైట్గా 11 ఇంచెస్కి మార్కింగ్ చేసుకుంటున్నానండి. నేను పైన మార్కింగ్ అన్నది మళ్ళీ చూపిస్తాను మీకు, క్రాస్ అన్నది ఎలా తీసుకోవాలన్నది. కింద కూడా సేమ్ 11 ఇంచెస్ తీసుకుంటున్నాను నేను. ఇవి కట్స్ వస్తాయండి మనకి, 21 ఇంచెస్ అటు సైడ్ కట్స్ వస్తాయి మనకి. సో దాన్ని స్ట్రైట్గా ఇలా మార్కింగ్ చేసేసుకోవాలి. ఇప్పుడు కింద 38 ఇంచెస్ మార్కింగ్ చేసుకున్నాం కదండి, దాన్ని కూడా స్ట్రైట్గా మార్క్ చేసుకోండి, మీకు కటింగ్ చేసుకునేటప్పుడు ఈజీగా ఉంటుంది. నెక్స్ట్ ఇప్పుడు బాడీ పార్ట్ చూపిస్తానండి. బాడీ పార్ట్ దగ్గర మనం నడుం దగ్గర చిన్ని చిన్ని నాట్స్ అనేవి పెట్టుకుంటాం, టక్స్. అంటే మనం బ్లౌజ్ పీస్కి ఎలా పెట్టుకుంటామండి వెనకాల అలా పెట్టుకుంటాం. కాబట్టి ఇది 11 ఇంచెస్ వచ్చింది కదా, 1 ఇంచెస్ మైనస్ చేయగా 10 ఇంచెస్ అవుతుంది. ఇప్పుడు 10 ఇంచెస్కి మార్క్ చేసుకోండి. అక్కడ 10 ఇంచెస్ దగ్గర నుంచి ఇక్కడ 11 ఇంచెస్కి మార్క్ చేసుకున్నాం కదా, దానికి ఇలా క్రాస్గా తీసుకోండి. ఇప్పుడు మీకు డ్రెస్కి షేప్ ఎలా వస్తుందో చూడండి. ఇక్కడ టక్స్ వేసుకున్న తర్వాత ఇక్కడ చూసారు కదా షేప్ మనకి డ్రెస్సెస్కి అయితే ఎలా వస్తుందో సేమ్ అలానే ఉంటుంది. ఇక్కడ ఇది నడుము అండి, 14 ఇంచెస్ దగ్గర నడుము వస్తుంది, కిందేమో కట్స్ వస్తాయి 21 ఇంచెస్ దగ్గర నుండి. సో మనకి ఈ విధంగా రెడీ అయింది కదా, దీన్ని అయితే కట్ చేసేస్తున్నాను నేను. ఇప్పుడు స్కర్ట్ పార్ట్ కట్ చేస్తున్నానండి. మనం అంబ్రిల్లా కటింగ్ రేర్గా ఎప్పుడు కట్ చేసుకుంటూ ఉంటాము. ఇదైతే పంజాబీ డ్రెస్లోనే బాడీ పార్ట్ వేరేగా, అలాగే స్కర్ట్ పార్ట్ వేరేగా, ఇంకా బోట్ నెక్, ప్రిన్సెస్ కట్. కొంచెం కష్టం అనిపిస్తుంది కానీ అన్నీ కాకపోయినా ఒక్కొక్కసారి ఒక్కొక్క దాని మీద ట్రై చేసుకోవచ్చు. ఇక్కడ ఇది కట్ ఓపెన్ ఉంది కదండి, మన హ్యాండ్స్ కోసం దీన్ని జాయింట్ చేసేసుకోవాలి. జాయింట్ చేసిన తర్వాత మనం హ్యాండ్స్ అనేవి చూపిస్తాను నేను. ఇక్కడ హ్యాండ్స్ వచ్చేసి నేను 13.5 తీసుకుంటున్నాను. సో 2 హ్యాండ్స్కి కోసం 13.5 మార్కింగ్ చేసుకున్న తర్వాత ఇక్కడ ఎక్స్ట్రా క్లాత్ ఉంది కదండి, దాన్ని క్యాన్వాస్ షీట్ కింద మనం ఐరన్ చేసుకుంటాం కదా, దానికోసం ఉంచుకుంటాను అది. ఇప్పుడు కట్ చేసేస్తున్నానండి. ఈ కట్ చేసిన తర్వాత ఈ మిగిలిన క్లాత్ ఉంది కదా, అంటే మన హ్యాండ్స్ కోసం తీసుకున్న క్లాత్, ఇది సైడ్ అంతా కూడా కుట్టు వేసుకోవాలి. సో నేను ఇలా కుట్టు వేసేసుకున్నాను. హ్యాండ్స్ మధ్యలో మనకి జాయింట్ అన్నది వస్తుంది. మరి ఇక్కడ 3/4 హ్యాండ్స్ పెట్టుకుందాం అనుకుంటున్నాను, దానికోసం ఇక్కడ జాయింట్ వచ్చింది. మీరు చిన్న చేతులు అంటే పొట్టి చేతులు పెట్టుకుందాం అనుకుంటే కనుక మీకు ఏమి జాయింట్స్ రావండి. దీన్ని ఇలా మిడిల్లోకి ఫోల్డ్ చేసిన తర్వాత మళ్ళీ హాఫ్కి ఫోల్డ్ చేస్తున్నాను, అంటే మనకి 2 హ్యాండ్స్ కావాలి కదా దానికోసం. ఇది మనకి 4 లేయర్స్ అవుతుంది. అందులో నేను 13.5 పొడుగు తీసుకుంటున్నాను, వెడల్పు వచ్చేసి 9.5 తీసుకుంటున్నానండి. సారీ, ఇక్కడ స్ట్రైట్గా ఒక మార్కింగ్ చేసుకుని ఇటు కూడా సేమ్ 9.5కి మార్కింగ్ చేసుకోండి. దీని 9.5 మార్కింగ్ చేసుకున్న తర్వాత మిడిల్లో కూడా ఒక 9.5కి పెట్టుకుని స్ట్రైట్గా మార్క్ చేసుకుని ఇక్కడ ఆపోజిట్ సైడ్ ఫోల్డింగ్ వైపు కాకుండా దాని ఆపోజిట్ సైడ్ 3 ఇంచెస్కి మార్క్ చేసుకుని ఈ షోల్డర్ దగ్గర అంటే హ్యాండ్స్ జాయింట్ చేస్తాం కదా, అక్కడ 2.5 మార్కింగ్ చేసుకోండి. ఇలా అయితే మీకు హ్యాండ్స్ అనేవి డ్రా చేసుకోవడం ఈజీ అవుతుంది. కుట్టేటప్పుడు కూడా మీకు ఎక్కడ నుడతలు లేకుండా వస్తుందండి. నేను ఓన్లీ హ్యాండ్స్ 3/4 హ్యాండ్స్ కూడా మన ఛానల్లో వీడియో అన్నది ఉంది, మీకు ఎవరికైనా కావాలంటే ఒకసారి చూడండి. అందులో నేను కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను. హ్యాండ్స్ చివర్లో 5 ఇంచెస్ పెట్టుకుంటున్నాను, దానికి 1.5 ఇంచ్ అనేది ఎక్స్ట్రా ఖర్చు పెడుతున్నాను. హ్యాండ్స్ చివర్ అండి. తర్వాత సైడ్స్ క్రాస్కి ఇలా మార్కింగ్ చేసేసుకోండి. హ్యాండ్స్ అయితే డ్రా చేయడం అయ్యింది. ఇక్కడ లోతు తీసుకోవాలి కదా ఒక సైడు, అది కూడా లోతు అనేది ఇక్కడ తీసుకుంటున్నాను. దీన్ని ఇప్పుడు కట్ చేసేద్దాం. ఇక్కడ మిడిల్లో ఒక టక్ పెట్టుకోండి హ్యాండ్స్ మధ్యలో, మన షోల్డర్ దగ్గర జాయింట్ చేసేటప్పుడు మనకి తెలియడం కోసం. ఇక్కడ దేనికి దానికి సెపరేట్ చేస్తున్నాను. సెపరేట్ చేసిన తర్వాత మనం లోతు అనేది తీసుకోవచ్చండి. ఇక్కడ ఫస్ట్ మార్కింగ్ చేసుకున్న లోతు ఉంది కదా, దాన్ని మనం ఒకసారి ఇలా ఓపెన్ చేసి పెట్టుకుని దాని ఆపోజిట్లో ఇది ఇంకొక హ్యాండ్స్ వేసుకుని
ఇలా నేను వీడియోలో చూపిస్తున్న విధంగా ఫోల్డ్ చేసుకున్నారనుకోండి, ఇక్కడ మన కుట్లు అనేవి లోపలికి వెళ్ళిపోతాయి. మనం కుట్టు వేసుకున్నాం కదా ఆ కుట్టు. సో ఒక సైడ్ లోతు అన్నది తీసేసుకోండి ఇలా. సో హ్యాండ్స్ అన్నవి మనకి రెడీ అయిపోయినాయి. లైనింగ్ క్లాత్ మొత్తం కట్ చేసేసుకున్నామండి, హ్యాండ్స్ ఇంకా బాడీ పార్ట్ స్కర్ట్ పార్ట్. ఇప్పుడు వచ్చేసి మెయిన్ ఫ్యాబ్రిక్ ఉంది కదా, దాన్ని ఎలా కట్ చేయాలో చూద్దాం. సో మెయిన్ ఫ్యాబ్రిక్ వచ్చేసి ఇలా ఫ్లోరల్ ప్రింట్ తీసుకున్నానండి. ఇప్పుడు ఇది ఫుల్ ట్రెండ్లో ఉంది కదా, సో దానికోసం నేను దీని మీద చూపిస్తున్నాను. ఇది నార్మల్ డ్రెస్సెస్ కంటే కూడా నేను చూపించిన విధంగా కట్ చేసుకుని ప్రిన్సెస్ కట్ పెట్టుకుంటే మీకు చాలా బాగుంటుంది. ఇక్కడ 2 మీటర్స్ కాబట్టి 41 ఇంచెస్ వచ్చిందండి. పొడుగు వచ్చేసి డబుల్ ఫోల్డింగ్లో 41 ఇంచెస్ వచ్చింది. దీన్ని నేను ఇంకొక డబుల్ ఫోల్డింగ్ వేస్తున్నాను, అంటే ఆల్రెడీ డబుల్ ఫోల్డ్ ఉంది, ఇంకొకసారి వేస్తే 4 ఫోల్డింగ్స్ అవుతుంది. మనం మెయిన్ ఫ్యాబ్రిక్ కట్ చేసుకోవడమే ఈజీ అండి, లైనింగ్ కట్ చేసుకోవడం కొంచెం కష్టం. ఎందుకంటే మెజర్మెంట్స్ అవి మనం లైనింగ్ మీదే చూసుకుంటాము, దాన్ని యాజ్ ఇట్ ఈజ్ మెయిన్ ఫ్యాబ్రిక్ మీద వేసుకుని కట్ చేసేసుకోవచ్చు. సో 4 ఫోల్డింగ్స్ వేసుకున్న తర్వాత మనం ఆల్రెడీ కట్ చేసుకున్న లైనింగ్ పీసెస్ని వేసుకుని కట్ చేసేస్తున్నానండి. ఇది మీకు చాలా ఈజీ, లైనింగే కొంచెం టైం పడుతుంది కట్ చేసుకోవడం. మెయిన్ ఫ్యాబ్రిక్ కష్టం అస్సలు ఉండదు, ఎందుకంటే ఆల్రెడీ కట్ చేసుకున్న పీసెస్ ఉన్నాయి కాబట్టి దీని మీద వేసుకొని కట్ చేసేసుకోవచ్చు. సో కట్ చేసేసాను నేను. ఇది వచ్చేసి బాడీ పార్ట్ అండి, ఇది వచ్చి స్కర్ట్ పార్ట్. ఈ మోడల్లో డ్రెస్ స్టిచ్ చేయడం ఇదే ఫస్ట్ టైం అండి. లుక్ అయితే చాలా బాగా వచ్చింది స్టిచ్ చేసిన తర్వాత. మనం రెగ్యులర్గా అంబ్రిల్లా కటాంగ్ అలా కట్ చేసుకుంటాం, కానీ ఇక్కడైతే పంజాబీ డ్రెస్ మోడల్లో ప్రిన్సెస్ కట్ చేశాను, చాలా బాగుంది. ఇక్కడ నేను హ్యాండ్స్ తీసుకోలేదు కదా, హ్యాండ్స్ కోసం డబుల్ ఫోల్డింగ్లో వేసుకుని ఇలా 2 హ్యాండ్స్ ఇలా ప్లేస్ చేసుకుంటున్నానండి. వీడియోలో చూపిస్తున్న విధంగా ఇలా ప్లేస్ చేసుకుని ఇలా కట్ చేసుకోవడం వల్ల ఏంటంటే డబుల్ ఫోల్డింగ్ వేసుకుని 4 ఫోల్డింగ్స్ అయితే 2 పీసెస్ ఒకసారి వస్తాయి, 2 హ్యాండ్స్. ఇలా చేయడం వల్ల మనకి క్లాత్ అనేది మిగులుతుందండి. 2 మీటర్స్లో కూడా ఇంకా క్లాత్ మిగులుతుంది. ఆ క్లాత్ మన ఇంట్లో ఎవరైనా చిన్నపిల్లలు ఉంటే 3 to 4 ఇయర్స్ పిల్లలు ఉంటే కనుక వాళ్ళకి మనకి ఏదైనా చిన్న టాప్ అనేది రెడీ అయిపోతుంది అందులో. సో అందుకోసం నేను ఇలా కట్ చేశాను. ఇక్కడ వచ్చేసి 2 హ్యాండ్స్ కూడా రెడీ అయిపోయినాయి అండి. అలాగే స్కర్ట్ పార్ట్ ఇంకా బాడీ పార్ట్ కూడా ముందే కట్ చేసేసుకున్నాం కాబట్టి ఈ వీడియోలో మీకు కటింగ్ అనేది అయిపోయింది. నెక్స్ట్ వీడియోలో నేను స్టిచ్చింగ్ చూపిస్తానండి. ఈ వీడియో మీకు యూజ్ అయితే కనుక మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కూడా షేర్ చేయండి. రేపటి వీడియోలో స్టిచ్చింగ్తో మళ్ళీ కలుద్దాం. మన ఛానల్ని మీరు ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు నమస్తే.